ชีวิตแม่เลี้ยงเดี่ยว มีลูกสองคน ลูกสองคนนี่ คนหนึ่งนี่เป็นลูกแท้ๆ เป็นฝ่ายหญิง คนที่สองเป็นลูกติดผัวมา ก็เลี้ยงมาตั้งแต่น้อยๆ อายุห่างกัน 2 ปี ลูกเจ้าของก็จะเป็น เว้าง่ายๆ ก็เป็นพี่สาวพู้นเด้ ลูกผู้หญิงน่ะ ก็เลี้ยงมา ผัวก็มาอยู่นำกัน ลูกก็ใหญ่ อายุ 10 กว่าปีละ ลูกที่ติดมากับผัวเนี่ย เพิ่นผัดป่วย ผัวป่วยแล้วก็จากไป แบบกะทันหันอยู่ ทำใจก็บ่ทัน ลูกบ่ทันใหญ่ เฮ็ดจั่งใดล่ะบาดนี้ สิบ่เลี้ยง สิเอาไปไว้ไส ญาติพี่น้องของผัวก็บ่มี พ่อแม่เพิ่นก็จากไปแล้ว ผัวนี่ก็บ่มีพี่น้องจักคน บาดนี้ก็เป็นหน้าที่ของเจ้าของที่จะต้องเลี้ยงลูกเจ้าของแล้วก็ลูกเลี้ยง ลูกของผัวเนี่ย เป็นพี่น้องสองคน แต่ว่าก็ฮักก็แพง เพราะว่าเลี้ยงมาแต่น้อยๆ เนาะ เพิ่นพามาอยู่นำก็โตน้อยๆ เท่ากับว่าเลี้ยงคู่กับลูกเจ้าของมาเรื่อยๆ ก็ฮักก็แพงคือจั่งลูกเจ้าของจั่งซี้ แต่จั่งใดจั่งใดมันก็บ่แม่นสายเลือดนะ มันก็ยังพอฮู้พอรู้สึกอย่างชัดเจนถึงความรู้สึกเจ้าของว่า เพิ่นบ่แม่นสายเลือดเจ้าของแล้ว ก็เลี้ยงคู่กันมา ลูกสาวเนี่ย ก็เรียนอยู่ ม.ปลาย ลูกชายก็ไล่เลี่ยกันมา เพิ่นก็เข้าสู่ช่วงวัยรุ่นหนุ่มสาว แม่ก็ทำงานตรากตรำแบบบางครั้งบางทีก็จนแบบบ่มีเวลาสิเอาอกเอาใจดูแลลูกเท่าที่ควร ตื่นขึ้นมาก็ไปทำงาน เป็นแม่ค้า เฮ็ดเบิดซุอย่าง ว่างบ่ได้ ไผว่าแนวใดดีเฮ็ดเบิด เพื่อให้การเป็นอยู่ของลูกทั้งสองคนนี่ดีเหมือนกับคนอื่น แต่ก็บ่ฮู้ว่าสิส่งเพิ่นจบบ่น้อ เอาเท่าที่เจ้าของเฮ็ดได้ โอ้ เป็นช่วงชีวิตที่ลำบากเนาะ คุณแม่เลี้ยงเดี่ยว แล้วมีสิ่งหนึ่งที่เกิดขึ้นในครอบครัว สิ่งที่บ่คาดคิดว่าลูกสองคนเนี่ยสิเฮ็ดลง สิเฮ็ดจั่งใดล่ะ แม่ก็บ่มีเวลานั่งอยู่บ้านเฝ้าเพิ่นทั้งสองคน ซุมื้อซุเว็น ตื่นเช้ามาก็ไป ต่างคนต่างไป ก็คิดว่าใหญ่แล้ว เขาสิดูแลเจ้าของได้ เขารับผิดชอบชีวิตได้ ไปมา ไปไสมาไสด้วยตัวเองได้แล้ว ก็ปล่อยให้เป็นอิสระของชีวิตช่วงวัยรุ่น เอาแค่ค่าขนมไว้ให้ ไปเรียนก็เอาค่ากับข้าวขนมให้แต่ละคน แบ่งเป็นสัดเป็นส่วนให้ไป เขารู้ดี ก็เลยเฮ็ดให้บ่ฮู้ว่าลูกทั้งสองคนนี่เฮ็ดสิ่งที่บ่เหมาะบ่ควรขึ้น เฮ็ดสิ่งที่บ่ดีในบ้าน พ่อแม่บ่มีเวลาอยู่ บ่มีเวลาเบิ่ง บ่มีเวลาจับผิด สองคนเนี่ยเฮ็ดหยังวะติ เพิ่นได้เฮ็ดสิ่งที่บ่เหมาะสมบ่ควร นั่นก็คือ พี่กับน้องเนี่ยมีความสัมพันธ์กัน มีความสัมพันธ์กันอย่างลึกซึ้ง จักตั้งแต่คราวใด เรื่องมันก็เริ่มชัดเริ่มแดง ถ้าเกิดว่ามีเวลาสังเกต ถ้าเกิดว่ามีเวลาอยู่บ้าน ผู้เป็นแม่นี่สิฮู้สิเห็นมานานแล้วแหละ แต่บ่มีเวลา เขาก็มีเวลาอยู่นำกันเสียส่วนมาก บ่ว่าเขาสิเฮ็ดหยังก็บ่ฮู้บ่จักนำเขา คือแม่สิจับได้นี่คือ โตลูกสาวเนี่ย ก็ว่าเป็นพี่แหละ เพราะว่าเกิดก่อนอายุตั้ง 2 ปีเนาะ ตัวพี่สาวเนี่ยมีท่าทีแปลกๆ จนแม่รู้สึกว่ามันแปลกในตา จั่งฮู้ว่าสองคนนี้เฮ็ดหยังกัน เห็นว่าลูกสาวเริ่มซีดลง หน้าตาผิวพรรณดูคือจั่งอิดโรย พักผ่อนบ่เพียงพอ แม่ก็คิดว่าลูกเนี่ย สงสัยว่าเพิ่นสิเรียนหนัก สงสัยว่าสิเฮ็ดงานส่งครูหลาย บ่ได้พักผ่อนนอนดึกบ่ หรือว่าเล่นโทรศัพท์หลาย แม่ก็คิดไป ก็พยายามถามอยู่ว่าเป็นหยัง เป็นหยังคือหน้าซีด เป็นหยังคือดูเหมือนกับคือคนบ่ค่อยสบายเนี่ย ไปหาหมอบ่ พักผ่อนเต็มที่บ่นี่ สอบถามลูก เขาก็บอกว่า พักผ่อนเต็มที่ปกติดี บ่ได้เป็นอิหยังนี่ เพิ่นก็ว่าลูกสาวน่ะ ส่วนลูกชายเนี่ยก็ปกติ ทำตัวปกติสำหรับสายตาแม่เด้ บ่มีหยังแปลก แต่บังเอิญมีอยู่มื้อหนึ่ง ลูกสาวอยู่ดีๆ วูบเป็นลม เป็นลมล้ม แม่เห็นพอดี ในวันนั้นแม่เมื่อยแฮง บ่ได้ไปทำงาน บ่ไหว ก็เลยพัก กำลังเตรียมตัวสิไปเรียน แต่เกิดวูบเป็นลมลง ก็เลยฟ้าวพากันไปหาหมอ หมอก็ตรวจเช็คร่างกายอย่างละเอียด ตรวจแล้วตรวจอีก หมอก็ถามว่า เออ เพิ่นยังเรียนอยู่เนาะ แม่น เพราะว่าก็ยังเรียนบ่ทันจบน่ะ เออ ทีนี้หมอก็บ่กล้า คือจั่งลักษณะแบบ สิบอกดีบ่บอกดีจั่งซี้แหม เพราะว่าน้องเพิ่นก็บ่ได้มีอิหยังมากมาย บ่ได้เป็นโรคอิหยังที่น่าเป็นห่วงหรอก บ่ได้ร้ายแรง แต่ว่าเพิ่นน่ะเป็นอาการแพ้ท้อง แม่ได้ยินถึงกับเข่าทรุด มันสิแพ้ท้องได้จั่งใด ลูกฉันยังบ่ทันมีผัว เออ แม่ว่า เพิ่นสิแพ้ท้องได้จั่งใด ลูกฉันบ่ทันมีผัวเด้คุณหมอ เพิ่นยังเรียนอยู่ อันนี้หมอบ่ทราบ หมอบอกตามที่ตรวจเจอ หมอบอกตามที่อาการเพิ่นเป็น ตรวจละเอียดแล้ว เพิ่นบ่ได้เป็นโรคอิหยัง บ่ได้มีอาการอิหยังรุนแรง แค่อาการแพ้ท้อง เอาเป็นว่าตามนี้ล่ะ หมอสิจัดยาให้ เขาก็จัดให้ปั๊บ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  รับยากลับบ้าน ใจมันขึ้นให้กว่าไฟ ผู้เป็นแม่ ป๊าด กูลำบากอดทนทำงานเลี้ยงสู เหนื่อยใจสิขาด ปานใดก็บ่พักบ่หยุด ย้านลูกบ่มีกิน ย้านบ่มีเงินส่งลูกเรียน มันคือเฮ็ดเจ็บแสบคักแท้ลูกกูแหม เออ กลับมาบ้าน บ่แม่นบ้านสิเพิง ตัวลูกสาวนี่ก็ย้าน สั่นบ่แม่นลูกนก ย้านในความผิด ย้านฮู้ว่าเจ้าของนี่ความแตกแล้วจั่งซี้นะ ย้านฮู้ว่าเจ้าของกับน้องชายนี่มีอิหยังกัน เฮ็ดเรื่องที่บ่ดีในบ้านแบบนี้ เพราะเขาบ่รู้เด้ว่าเป็นลูกคนละพ่อละแม่ เป็นลูกติดพ่อมาจั่งซี้ คือให้ฮู้แต่ว่าน้องคือน้อง พี่คือพี่ แม่ก็บ่เคยบอกหั้นนะ ก็ย้านความผิดเจ้าของแฮงเด้ลูก เบิ่งแล้วก็น่าสงสาร บัดทีนี้แม่ก็ทั้งสอบถาม แล้วก็ทั้งฮ้ายทั้งด่า ว่าใหญ่แล้ว คิดได้ ตัดสินใจเองได้ ฮู้ว่าอันใดถูกอันใดผิด เป็นหยังคือหลงโต ทำโตแย่ๆ แบบนี้ คือได้ปล่อยให้เจ้าของทำเรื่องเสื่อมเสีย เฮ็ดให้ครอบครัวอับอายจั่งซี้ ไปท้องกับไผมา แม่ก็พยายามคาดคั้นเอาความจริง บอกมาว่ามันเป็นไผ ผู้ชายคนใด เป็นลูกผู้ใดมาเฮ็ดจั่งซี้ บอกมาเดี๋ยวนี้ ก็ได้แต่ก้มหน้าก้มตา คือลูกชายนี่ก็ย้านความผิด ก็หลบอยู่ในห้อง ในวันนั้นบ่มีไผได้ออกจากบ้านเลย มันเกิดเหตุการณ์ที่แบบว่าน่าตกใจแล้ว ก็ทีนี้ก็เลยแบบบ่มีกระจิตกระใจสิไปไส ก็ด้วยความเป็นห่วงนู่นนี่นั่น บัดนี้พอกลับมาถึงบ้านมันก็เป็นเรื่องใหม่ เป็นประเด็นใหม่เกิดขึ้น ลูกชายนี่ก็อยู่ในห้องนั่งฟัง คือพอเขาฮู้โตแล้วว่าเขาผิดเนาะ แล้วก็คือแบบย้านว่าแม่เนี่ยสิทำร้ายร่างกายตัวพี่สาวเนาะ ว่าไปทำตัวบ่ดี เฮ็ดเรื่องชั่วๆ มาจั่งซี้นะ ก็เลยอดบ่ได้ ผู้นั่งฟังเนี่ยอดบ่ได้ ก็เทิงไห้แล้วก็แบบน้ำหูน้ำตานะ ด้วยความรู้สึกสำนึกผิดมัน ก็บอกว่าอย่าไปโทษพี่ อย่าไปโทษพี่เขาแต่ฝ่ายเดียว ลูกเองเป็นคนผิด ลูกก็ผิด เรื่องนี้ลูกเป็นคนผิด ลูกเป็นคนเริ่มก่อน เรื่องมันเกิดมานานแล้ว นับว่าหลายเดือนแล้วที่แม่บ่รู้ เพิ่นก็เล่าให้ฟังว่าด้วยความที่เป็นวัยรุ่น อยากลองอยากรู้ถึงความสัมพันธ์กับสำหรับหญิงกับชาย แต่ว่าเพิ่นก็บ่มีแบบว่าลักษณะ น้องชายนี่ก็บ่มีแฟน พี่สาวก็บ่มีไผ คือว่าความรู้สึกอารมณ์ของช่วงของวัยรุ่นตอนนั้นนะ เพิ่นก็ว่าก็เลยบ่ฮู้ว่าสิเฮ็ดจั่งใด นั่นล่ะ ก็เลยลอง ลองนี่คือการชวน การเริ่ม ว่าลองบ่ อยากฮู้ความรู้สึกของชายหญิงระหว่างที่แบบมีความสัมพันธ์กันจั่งซี้นะ มันสิเป็นจั่งใดหือ ฝ่ายน้องผู้ชายเนี่ยเป็นคนเอ่ยปากก่อน แต่ว่าเขายอมรับจั่งซี้กับเรื่องแบบนี้ แล้วทีนี้ตัวพี่นี่ก็เลยอยากรู้คือกัน บ่เคยมีแฟน ต่างคนต่างบ่เคยมีแฟน ก็เลยลอง ลองแล้วติดใจ ลองแล้วติดใจแล้วก็เริ่มมีครั้งที่หนึ่ง ครั้งที่สอง ซึ่งแม่บ่เคยรู้ เพราะว่าเขามีชีวิตที่อิสระอยู่กันตามลำพัง เป็นปกติมาเนิ่นนานแล้ว ตั้งแต่เขาเริ่มช่วยเหลือเจ้าของได้ แต่งตัวได้ ไปโรงเรียน หากิน เฮ็ดกับข้าวนู่นนี่นั่น คือช่วยเหลือเจ้าของได้ทุกอย่าง แม่ก็เลยปล่อยให้เป็นอิสระ ให้เขาดูแลตัวเองไป รับผิดชอบในส่วนนี้ ก็เลยบ่ได้เข้ามามีบทบาทในตรงนี้ ก็เลยบ่ฮู้หยัง แล้วทีนี้ลูกชายน่ะ ทั้งน้ำหูน้ำตา ย้านหลาย เพราะว่าฮู้ว่าแม่นี่เป็นคนที่เด็ดขาด ถ้าบอกว่าได้คือได้ ไปคือไป เฮ็ดคือเฮ็ด จะเป็นคนแบบนั้น เพิ่นก็เลยย้าน ยอมมาสารภาพว่าได้ทำผิดแล้ว จั่งซี้นะ บาดนี้สิแก้ปัญหาจั่งใดล่ะบาดนี้ เขาก็บอกว่ามันมีครั้งหนึ่งแล้วติดใจ แล้วก็มีครั้งสองครั้งสามมาเรื่อยๆ มาจนเท่าซุมื้อ จนความแตกนี่ล่ะ จนความลับได้แตกในวันนั้น วันที่ไปหาหมอ เขาก็บอกว่าจำบ่ได้ว่ามันเนิ่นนานเนี่ยส่ำใดแล้ว แต่รู้ว่ามันนานแล้ว ที่เขาสองคนพี่น้องเนี่ย ได้ลองแล้วก็ติดใจ แล้วก็อยู่แบบนี้มาเรื่อยๆ เรื่อยๆ เรื่อยๆ ความสัมพันธ์ของคนสองคน พ่อแม่ได้ยินได้รู้ถึงเรื่องราว ลมใส่ วูบคาที่ ชีวิตฉัน ว่าผัวที่ถิ่มลูกไว้ให้เลี้ยงสองคน ลูกก็บ่แม่นลูกเจ้าของเด้ ฝ่ายชายนี่ แถมบั้นปลายชีวิต ไปบ่รอด พัง พังบ่เป็นท่า มาฮู้ว่าลูกสาวเจ้าของเนี่ย ได้มีความสัมพันธ์กับน้องชายเขา จริงอยู่ เขาน่ะบ่แม่นลูกแท้ๆ แต่ว่าก็เลี้ยงมากับมือ มันก็คือแบบ คือคนในครอบครัวน่ะ มันก็คือคนในครอบครัว เป็นสิ่งที่สุดแสนที่จะเจ็บแสบ แล้วก็เสียใจคัก พอฮู้แบบนี้แล้ว สิผลักไสไล่หนีก็บ่ได้ แฮ่งน่าสังเวช แฮ่งน่าสงสารบาดนี้ ผู้เป็นพี่นี่ก็มีภาระแล้วบาด บ่แม่นว่าแค่โตลำพังเด้ แม่ก็เงียบ เดินออกจากในบ้าน ไปอยู่ข้างนอก สงบสติอารมณ์ พอรู้เรื่องราวนี่ คือสมองมันตื้อ คิดหยังบ่ออก ขอเวลาก่อน ขอเวลาคิดพิจารณาก่อนว่าสิเอาจั่งใด มานั่งคิดกับเจ้าของว่า แม่เนี่ยก็มานั่งคิดกับเจ้าของว่า คันสิผลักไสไล่หนี บ่ให้อยู่ ลูกก็มีแต่เจ้าของนี่ มีกันแค่นี้ในบ้านเนี่ย สิไปอยู่ไสน้อ สิหอบผ้าหอบผ่อนไปไสอยู่ไส ไปพึ่งพาผู้ใด ชีวิตก็สิลำบากแฮง แล้วก็ฝ่ายลูกสาวสายเลือดเจ้าของนี่ ก็คือเพิ่นนี่บ่มีญาติผู้ใหญ่ทางใด แล้วลูกชายเนี่ยเป็นลูกเลี้ยงก็จริง ติดผัวมาผัวถิ่มไว้ จากไปจั่งซี้ ก็บ่มีญาติพี่น้องไส มันคงสิเป็นชีวิตที่ลำบากแสนที่จะรันทดแฮง ก็ตัดสินใจได้ว่า เอาวะ จั่งใดก็จั่งใด คนเฮาถ้าบ่มีกรรมร่วมกัน มันสิบ่ได้มาโฮมกันอยู่นี่ดอก แม่ก็คิดได้ว่า ถ้าบ่มีกรรมร่วมกัน คงสิบ่มาโฮมมาตุ้มกันมากองอยู่นี่ดอก ไปสู เอาจั่งซี้ ตัดสินใจแล้ว ในเมื่อเรื่องราวมันเป็นจั่งซี้แล้ว ลูกสาวเจ้าของนี่ก็ใกล้สิจบแล้ว ม.ปลายเนี่ย ก็ฝืนๆ ไปให้มันจบ แล้วก็ส่วนลูกชายเนี่ย ก็ให้จบซะก่อน ก็คือว่าให้สูรับผิดชอบในสิ่งที่มันกำลังที่จะตามมานี่ ปัญหานี่ รับผิดชอบอยู่กันอย่างเปิดเผยไปเลย อิหยังจั่งใดก็ซ่างหัวมัน คือในเมื่อมันเกินเลยมาถึงขนาดนี้แล้ว สิถิ่มก็เสียดาย สิบายก็ขี้เดียด ผู้เป็นแม่ เอาจั่งใดดีบาดนี้ ก็เลยตัดสินใจได้ว่า เอาตามนี้ละ ตอนนี้มันสิจบแล้ว อีกบ่กี่เดือนนี่ก็ผู้หนึ่งก็สิจบแล้วจั่งซี้เนาะ ก็เรียนๆ ไป ให้มันได้วุฒิมานำ อย่างน้อยก็สิได้หางานได้ง่ายแหน่ ส่วนผู้ชายเนี่ยก็ทำหน้าที่เจ้าของไป แล้วก็มีหน้าที่คือต้องรับผิดชอบพี่สาวนี่ อยู่มันนี่อะ ในบ้านนี่นะ บ่ต้องไปไสดอกสู เขาว่าเรือล่มในหนอง ทองสิไปไส แต่ว่ามันบ่แม่น เรือล่มในหนอง เรื่องราวบ่ดี เรื่องราวที่ฉาวๆ นี่ก็กองอยู่บ้าน แตกต่างชาวบ้านเพิ่น แต่ว่าแม่ก็ต้องทำ เป็นจั่งใดแหน่พี่น้อง เรื่องราวนี้ที่ข้อยเล่าให้ฟัง ตื่นเต้นแล้วก็น่าฟังแหน่บ่ เรื่องราวเรื่องนี้ได้จบลงแล้วนะคะ ขอบคุณทุกการรับชม เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ